వివిధ భారతి యూట్యూబ్ ప్రేక్షకులకు స్వాగతం సుస్వాగతం. ఈరోజు మనము ముందుగా సా గుణింతం నేర్చుకుందాం. సా, సాకు దీర్ఘమిస్తే సా, సాకి గుడిస్తే సి, సీకి పొల్లిస్తే సి, సాకి కొమ్మిస్తే సు, సూకు దీర్ఘమిస్తే సూ, సాకి వృత్తమిస్తే సృ, సృకు దీర్ఘమిస్తే సృ, సాకేత్వం ఇస్తే సే, సేకి పొల్లిస్తే సే, సేకి ఐత్వం ఇస్తే సై, సాకి ఓత్వం ఇస్తే సో, సోకు పొల్లిస్తే సో, సాకి ఔత్వం ఇస్తే సౌ, సా పక్కన సున్నా పెడితే సం, సా పక్కన 2 సున్నాలు పెడితే సహా. తర్వాత షా గుణింతం నేర్చుకుందాం. షా, షాకు దీర్ఘమిస్తే షా, షాకి గుడిస్తే షి, షీకి పొల్లిస్తే షీ, షాకి కొమ్మిస్తే షు, షూకు దీర్ఘమిస్తే షూ, షాకి వృత్తమిస్తే శ్రు, శ్రూకు దీర్ఘమిస్తే శ్రూ, షాకు ఏత్వం ఇస్తే షే, షేకి పొల్లిస్తే షే, షేకి ఐత్వం ఇస్తే షై, షాకి ఓత్వం ఇస్తే షో, షోకు పొల్లిస్తే షో, షాకి ఔత్వం ఇస్తే షౌ, షా పక్కన సున్నా పెడితే షం, షా పక్కన 2 సున్నాలు పెడితే షహా. ఇప్పుడు మనం హా గుణింతం నేర్చుకుందాం. హా, హాకు దీర్ఘమిస్తే హా అంటే జస్ట్ ఒక పొల్లు ఇస్తారనమాట. హాకి గుడిస్తే హీ, హీకి పొల్లిస్తే హీ, హాకి కొమ్మిస్తే హూ, హూకి దీర్ఘమిస్తే హూ, హాకి వృత్తం ఇస్తే హృ, హ్రూకు దీర్ఘమిస్తే హ్రూ, హాకు ఏత్వం ఇస్తే హే, హేకి పొల్లిస్తే హే, హేకి ఐత్వం ఇస్తే హై, హాకి ఓత్వం ఇస్తే హో, హోకి పొల్లిస్తే హో, హాకి ఔత్వం ఇస్తే హౌ, హా పక్కన సున్నా పెడితే హం, హా పక్కన 2 సున్నాలు పెడితే హహా. ఇప్పుడు మనం అళా గుణింతం నేర్చుకుందాం. అళా, అళాకు దీర్ఘమిస్తే అళా, అళాకి గుడిస్తే ళి, ళీకి పొల్లిస్తే ళీ, ళాకు కొమ్మిస్తే ళు, ళూకి దీర్ఘమిస్తే ళూ, అళాకి వృత్తమిస్తే ళృ, ళూకి దీర్ఘమిస్తే ళృ, ళాకు ఏత్వమిస్తే ళే, ళేకి పొల్లిస్తే ళే,
లేకి ఐత్వమిస్తే లై, లాకి ఓత్వమిస్తే లో, లోకి పొల్లిస్తే లో, లాకి ఔత్వమిస్తే లౌ, లా పక్కన సున్నా పెడితే ళం, లా పక్కన 2 సున్నాలు పెడితే లహ. ఇప్పుడు మనం క్ష గుణింతం నేర్చుకుందాం. క్ష, క్షకు దీర్ఘమిస్తే క్షా, క్షాకి గుడిస్తే క్షి, క్షీకి పొల్లిస్తే క్షీ, క్షాకి కొమ్మిస్తే క్షు, క్షూకు దీర్ఘమిస్తే క్షూ, క్షాకి వృత్తమిస్తే క్షృ, క్షృకి దీర్ఘమిస్తే క్షృ, క్షాకి ఏత్వమిస్తే క్షే, క్షేకి పొల్లిస్తే క్షే, క్షేకి ఐత్వమిస్తే క్షై, క్షాకి ఓత్వమిస్తే క్షో, క్షోకి పొల్లిస్తే క్షో, క్షాకి ఔత్వమిస్తే క్షౌ, క్షా పక్కన సున్నా పెడితే క్షం, క్షా పక్కన 2 సున్నాలు పెడితే క్షః. సర్వే జనా సుఖినో భవంతు, లోకా సమస్తా సుఖినో భవంతు. ఓం శాంతి శాంతి శాంతి.